এমনি সাবর ওয়াজর বাদে আমার আর ওয়াজ আছে। তে যাক, আমি আইজ বড় উয়ামা করি আইছি, আপনারা কিছু মানুষ আমার উপরে বেজার। মার্চর 8 তারিখ দাওয়াত দিছে, আমি রাখতাম পারছি না, বুঝলা না? ই সাইডে দি ইবার বড় কম রাখছি, ইবার কমাইছে অন্য ভাই। আপনারার ই সাইডে দি আমারে বেশ পাইছইন নি, বুঝছইন? খুব কম, দুই তিন জাগা। আপনারা মার্চর 8 তারিখ আমার ছয়টা ওয়াজ আমি আইতাম বলি। বুঝছইন নি? এর কারণে আপনারা বেজার, আমার উপরে বেজার অইয়া লাভ নাই। আইজ আমি আইছি। ইনশাআল্লাহ, যদি মহান আল্লাহ রাব্বুল আলামিন আমারে তৌফিক দান করেন, তাহলে সামান্য সময় আলোচনা করার চেষ্টা করবো ইনশাআল্লাহ। তুফান অত লগালগ আইতো না, বাস স্ট্যান্ড হিসাবে তুফানর দোয়া করিয়া আছে। বুঝলা না? ইটা বুধু হইছে। দোয়ার মাঝে দি তুফানর দোয়া করি দিছে। এর বাদে যে আইজ আপনারার ই মাহফিল পরিচালনা কররা আরেকজন আপনারা চিনছইন, বরাক উপত্যকার বিশিষ্ট আলিমে দ্বীন হযরত মাওলানা কারি শব্বির আহমদ সাহেব, আল্লাহর বান্দা কাইল ট্রেন চড়িয়া গেলাম। কিতা বুঝাইলা? এই সাবধান হইলে ডাব্বা চড়ি চড়ি। হ্যাঁ, ট্রেন চড়িয়া। আমি 1 তারিখ গেছিলাম লঙ্কা উদালি। উদালি লঙ্কা ওয়াজ শুনে আপনার ট্রেন আইতে সময় দেখি বদরপুর লামিয়ালে তাইন হ্যাং হইয়া দাঁড়ায়। কইলাম, "কিতা ব্যাপার?" বলে, "আমি হাফলং ধরে।" বলে, "আমি তো হুকমো আসলাম।" হইছে না, হইছে। রাইত 2:45টায় ট্রেন উঠিছো, আর 11:45টায় বদরপুর লামরায়। কোন বেটার ক্ষমতা আছে হ্যাং হইয়া বইতা হইতো না? আমারে বারবার কইছইন, আমি কইছি, "যদি এসি টিকিট করিয়া দেও, আপ ডাউন, তে মুল্লা যাইবা না, মুল্লা যাইছে না।" ই পরিমাণ সময় নাই, বুঝছেন? সারা রাইত ওয়াজ শেষ, মান্ডব খালি না, কীর্তন শেষ, মান্ডব খালি, বাদে রোদ হইছে। আমি কইছি, "আগে আমার মোবাইল হোয়াটসঅ্যাপে টিকিট করছো, হোয়াটসঅ্যাপে পাঠাও।" এখন হোয়াটসঅ্যাপর জমানা, মেসেঞ্জারর জমানা না, মোবাইলর জমানা। আগে মানষে মোবাইল দিয়া মিস কল দিতা, এখন কিলা গেছেন জানো? আইজ মিস কলর ওয়াজ হইব। হইব না? আইজ মিস কলর ওয়াজ হইব। আপনারা বেজার নি? জি না। তো আইজ ওয়াজ হইব। আল্লায় যদি আপনারারে সহি সালামতে রাখইন আর আমারে যদি আল্লায় সাহায্য করইন, তৌফিক দান করইন, ইনশাআল্লাহ। আমার বুজুর্গগণ, এই জমিনো আল্লায় 18,000 মখলুকাত বানাইছইন। কয় হাজার? বড় জুরে মাতা লাগবো, তো নিরাইয়া না। কাইল বাদ করবো, আপনার রুমে চল দিয়া রং সিঁড়ি চলেন। মাল লাগে মাল দিমু, ধন লাগে ধন দিমু, মাইল লাগে দৌড় দিমু। রক্ত লাগে রক্ত দিমু, মাইল লাগে দৌড় দিমু। ও জাতর প্যাসেঞ্জার বউত অইয়া বুয়া। বউতর প্যাসেঞ্জারে কইতরা না, মে 2 তারিখ পাইনি। ফাইন কাউন্টিং হলো, শঙ্করপুর দিলাইছে। ইলা অন না হয়। ইটা চিন্তা করি লাভ নাই। মৌলার হুকুম অইবো, যাইন বদিন যেইটা তাইন যাইবা। আমরা দোয়া করতাম যে আল্লাহ, ওলা সরকার মসনদো যাউক, যে সরকার গেলে দেশর দেশর এতিম মিসকিন লাড়ি বেটিন্তর ফায়দা অই যায়, ওলা সরকার আপনে মৌলায় গঠন করার তৌফিক দান করো, সারায় কউক আল্লাহ। আমার বুজুর্গগণ, 18,000 মখলুকাতের মধ্যে সম্মানিত শ্রেষ্ঠ মখলুক আল্লায় আমাদের ইনসান জাত বানাইছইন। জুরে কউক্কা সুবহানাল্লাহ। ইনসান যারা আছইন, এরার দাম জমিনো আছে, অন্ধকার কবরো থাকবো, কিয়ামতর ময়দানো থাকবো। এই যে দাম, সম্মান, ইজ্জত হইতে পাইলাম একমাত্র আমাদের নবী জনাবে মুহাম্মদ আরবি সাল্লাল্লাহু আলাইহি সাল্লামর ওসিলায়। এমন একজন নবী আল্লায় দান করছইন, মানবতার মুক্তির কান্ডারি জনাবে মুহাম্মদ আরবি সাল্লাল্লাহু আলাইহি সাল্লাম। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি সাল্লাম না অইলে আল্লায় আসমান, জমিন, চন্দ্র, সূর্য কুনু জিনিস আল্লায় বানাইলা না নে। হাদিসে কুদসির মধ্যে রব্বুল আলামিন ফরমাইন, "লাউলাকা লামা খালাকতুল আফলাক।" ও আমার হাবিব মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম, আমি যদি তুমারে জমিনো পয়দা করতাম না, আসমান, জমিন, চন্দ্র, সূর্য কুনু জিনিস বানাইলাম না নে। জুরে বলুন সুবহানাল্লাহ। আমার বুজুর্গগণ, সাল্লাল্লাহু আলাইহি সাল্লাম কইলে লাভ অইবো নি না লস অইবো? লাভ অইবো। আল্লাহর হাবিব জনাবে মুহাম্মদ আরবি সাল্লাল্লাহু আলাইহি সাল্লাম, রাসূলুল্লাহর নাম শোনার লগে লগে সাল্লাল্লাহু আলাইহি সাল্লাম বলা অইলো আমাদের জন্য ওয়াজিব। এই সাল্লাল্লাহু আলাইহি সাল্লাম বললে লাভ আছে। আর একবার যদি নবীর উপরে কোনো মানুষে দুরূদ শরীফ পড়ে, আল্লাহ রাব্বুল আলামিনে তার নামায়ে আমলো 10টা নেকি দান করইন, এই ব্যক্তির জন্য 10টা গুনাহ সগীরা আল্লায় মাফ। যে ব্যক্তিয়ে জমিনো বেশি বেশি করি নবীর দুরূদ শরীফ পড়িবা, কাল কিয়ামতর ময়দানো সেই ব্যক্তির নবীর সঙ্গে দেখা অইবো। জুরে বলেন সুবহানাল্লাহ। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি সাল্লামর সঙ্গে যদি মানুষর মায়া অই যায়, নবীর মহব্বত ছাড়া, নবীর ভালোবাসা ছাড়া কোনো মানুষ জান্নাতো যাওয়া সম্ভব নায়। সম্ভব আছে? সম্ভব নায়। ইটা যত বড় পীর সাব অই যাও, আলিম অই যাও, মালদার অই যাও, কামাইতো নায়। নবীর মহব্বত, নবীর ভালোবাসাত রইতে লাগবো, এরপরে আপনে জান্নাতো যাইতে লাগবো। আমার বুজুর্গগণ, এই জমিনো আল্লায় 18,000 মখলুকাত, এর মধ্যে সম্মানী মখলুক আল্লায় ইনসান জাত আমরারে বানাইছইন। এরার সম্মান কেমন? إن الجنة حرام على الأنبياء حتى يدخلها خاتم الأنبياء، حتى يدخلها خاتم الأنبياء। কিয়ামতর ময়দানো আমরার নবী যত সময় পর্যন্ত জান্নাতো প্রবেশ করতা নায়, 1,23,998 জন নবীর জন্য জান্নাত হারাম। জুরে বলেন সুবহানাল্লাহ। আমরার নবীর আগে কোনো নবী জান্নাতো যাইতা পারতা নায়। ফরমান, কেউ গেছে না? একজন নবী জান্নাতর মধ্যে গেছলা, নাম জানা আছে? যে নবীর নাম অইলো হযরতে ইদ্রিস আলাইহিস সালাতু ওয়াস সালাম। আপনারার জানা আছে, আছে কিনা? হযরতে ইদ্রিস আলাইহিস সালামর লগে বন্ধু অলা কে করছলা? যানর নাম অইলো মালাকুল মউত। হযরত আজরাইল আলাইহিস সালামে রব্বুল আলামিনর দরবারো জানাইলা, "আয় আল্লাহ, যদি আমারে আপনে ইজাজত দিয়া দেইন, তাহলে আপনার নবী ইদ্রিসর সঙ্গে আমি এখন মোলাকাত করি লাইতাম।" লম্বা ঘটনা। ইদ্রিস আলাইহিস সালাম, অউ নবী, যে নবীয়ে 24 ঘন্টা আল্লাহ আল্লাহ করতা, জুরে বলেন সুবহানাল্লাহ। আমরা ই পরিমাণ সময় আছে নি? পাঁচ ওয়াক্ত নামাজ পড়ার সময় নাই ভাই। 24 ঘন্টার মধ্যে আল্লায় পাঁচ ওয়াক্তর নামাজ আমরার উপরে ফরজ বানাইছইন। কয়? পাঁচ। আমার বুজুর্গান, ডেইলি দিন দিবারাত্রি আল্লায় 24টা ঘন্টা বানাইছইন, এর মধ্যে 5টা ঘন্টা আল্লায় নামাজর জন্য ফরজ বানাইছইন। ফজরের নামাজ, জোহরের নামাজ, আসরের নামাজ, মাগরিবের নামাজ, এশার নামাজ, পাঁচ ওয়াক্তর নামাজর জন্য যদি 5টা ঘন্টা যায়, তোমার নামায় আমলো 24-র মাঝে মাত্র 5টা ঘন্টা ইবাদতর মধ্যে কামো লাগে। কয় ঘন্টা? 5 ঘন্টা। রইল কয় ঘন্টা? 24 তনে 5 গেলে গি রয় কয় ঘন্টা? 19 ঘন্টা। ই 19 ঘন্টা তো কামো লাগানি লাগবো না? আমার বুজুর্গান, আল্লাহর হাবিব আকা আলাইহিস সালামে ফরমাইন, যদি আমার উম্মত অকলে ডেইলি দিন যদি জমিনো ঘন্টার মধ্যে 19 বার বিসমিল্লাহির রহমানির রহিম, বিসমিল্লাহির রহমানির রহিম, বিসমিল্লাহির রহমানির রহিম, এইভাবে যদি প্রতি ঘন্টায় 19 বার করি পড়িয়া যায়, আল্লাহ রাব্বুল আলামিনে তার দিবারাত্রি 24 ঘন্টা ইবাদতর মধ্যে গণ্য করি লইবা। সুবহানাল্লাহ। এই বিসমিল্লাহ শরীফর ফজিলত বার করিয়া যাও। আত-তানবীর ওয়ালা তাফসীর কিতাবর মধ্যে আনইন, তাফসীরে দুররে মানসুরর মধ্যে আনইন, বিভিন্ন তাফসীরর মধ্যে আছে, যদি কোনো মানুষ জমিনর মধ্যে মাগরিবর নামাজ, ফজরর নামাজ পড়িয়া, হর নামাজ পড়িয়া যদি কোনো মানুষ ডেইলি দিন 19 বার বিসমিল্লাহির রহমানির রহিম, বিসমিল্লাহির রহমানির রহিম, বিসমিল্লাহির রহমানির রহিম পড়িয়া যায়, দুজখর মধ্যে আযাব দেনেওয়ালা বড় বড় ফিরিস্তা অইলা 19 জন। কয়জন? মাতো না। বলে বলে প্রায় 19 জন অইলে কিতা অইবো, ইটা তো সেকেন্ডর লগে সামালি নেই, বলেন। মাতো না। 19 জনর বাদে বহুতে কইবা, ইটা তো কলকর লগে উদ্ধার করিলিমু না। হাজার হাজার ফিরিস্তা অকল আছইন, কিন্তু জন্নতো আযাব দেনেওয়ালা তত্ত্বাবধায়ক, দায়িত্বশীল হিসাবে আল্লায় বড় বড় 19 জন রাখছইন। কয়জন? 19 জন। এর জন্য আমার বুজুর্গ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, যদি কোনো মানষে ডেইলি দিন মাগরিবর নামাজ, ফজরর নামাজ পড়িয়া যদি 19 বার বিসমিল্লাহ তিলাওয়াত করিয়া যায়, এই বিসমিল্লাহ শরীফ তিলাওয়াতর কারণে আল্লাহ রাব্বুল আলামিনে এই 19 জন দুজখর ফিরিস্তার হাত তনে তারে নাজাত দিলাইবা। সুবহানাল্লাহ। আল্লাহুম্মা সাল্লি আলা। বিসমিল্লাহর ফজিলত হওয়ার কারণ অইলো আমরা কিন্তু বিসমিল্লাহর উপরে আমল নাই আছে, আমাদের আমল নাই। কিন্তু পর্দানিশীন মা বোন যারা, পর্দানিশীন মা বোন যারা আছইন, তাদের জন্য 100-র মাঝে 80 ভাগ মহিলা যারা আছে, তারা কিন্তু জমিনো বিসমিল্লাহ শরীফর আমল আছে। আছে না নি? আছে না নি? বউত বেটিন্তে ভাত, এখন রাইস কুকার। এখন রাইস কুকার না। বেটিনও শিয়ান আছে। ওই বার যদি গিলতে রাইস কুকার আনিয়া গেছে কি? গিল। বাদশা হুনার বাদে মগজ বাদ অইল। কইলা নি, কল যায়। আমার বিষয় অইলো পর্দা। বুঝাইছো নি? আমার বিষয় দিছে অত সুন্দর পর্দা। আমি আইয়া রাইস কুকারো বেটিন্তে ভাত দিতে কিতা কইন? বিসমিল্লাহির রহমানির রহিম কইন না নি? বিসমিল্লাহ কইয়া দুলা দেইন। এখন বেটিন আরো শিয়ান অইছে, নইলে তুবা না। এখন রাইস কুকারো ভাত থইলে রাইত 12টায় গিয়া ভাত পাইবা নি? কারেন্ট আপার ডিবার মারেন না নি? মাতো না? বেটিন আরো শিয়ান। গ্যাস যায়, তোমার কাছে কি দিব, কথা না। আগে গ্যাসো পানি গরম করে দেয়। ওলা আগুয়াইল বেটিন না। গ্যাসো পানি গরম করিয়া, এর বাদে রাইস কুকারো ছাড়িলা, ছাড়িয়াও চাউল দিলাইলা, 5 মিনিটর ভিতরে ভাত অই যায়। কইলেন? খুব শিয়ান। বেটিন্তর একটা অভ্যাস বড় দেখছি, বিসমিল্লাহির রহমানির রহিম প্রত্যেক কাজর মধ্যে। আমার বুজুর্গান, বিসমিল্লাহ শরীফর ফজিলত। إذا قال العبد بسم الله الرحمن الرحيم يذوب الشيطان كما يذوب الرصاص في النار. যখন বন্দায় জমিনর মধ্যে বিসমিল্লাহ পড়িয়া যায়, يذوب الرصاص في النار، يذوب الشيطان كما يذوب الرصاص في النار. যেভাবে আগুনের ধারো যদি মোম রাখা হয়, আগুনের ধারো যদি সীসা রাখা হয়, আগুনে যেভাবে গালিয়া যায়, এইভাবে যদি মানষে জমিনো বিসমিল্লাহ পড়িয়া যায়, إذا قال العبد بسم الله الرحمن الرحيم يذوب الشيطان كما يذوب الرصاص في النار. এই বিসমিল্লাহ পড়ার কারণে তোমার নিকট তনে শয়তান ওভাবে আপনার সরিয়া যাইব। সুবহানাল্লাহ। যেলা আগুনের ধারো সীসা রাখলে আগুনে রাখবো নি না জ্বালাইবো? চাবো। জ্বালাইয়া শেষ করিলায়। ওলা যে মানষে বিসমিল্লাহির রহমানির রহিম পাঠ করবায়, পড়িয়া যাইবায়, এই মানুষর কাছ তনে শয়তান ওলা সরিয়া যায়। কথা শুনো, মা বোন যারা আছেন, এরা আমল করবা। মা বইন অকলে ভাত লইন, লইন না? রাইস কুকারো হাত দেইন দুইটা। ঢাকনা খুলার সময় কইন, "বিসমিল্লাহির রহমানির রহিম।" সবজি যখন লইতা, চামচ টুকাইতা, কইন, "বিসমিল্লাহির রহমানির রহিম।" আমার মতন অনেক প্যাসেঞ্জার জমিনো আছইন, বেটিন ধরে আপনারা গালিগালাজ করইন, কইলেন, "তোর বিসমিল্লাহ।" অথবা মুখ লইয়া বিসমিল্লাহ মারবে। ভাই, মুখ ইখান আরো কিলা কচু অই যায়। ইটা বেআন্দাজি মাত ছাড়িতা না। আপনারারে কইয়ার না। বউত বেটাইন্তে কয়, পাইছে একদম খালি বিসমিল্লাহ। ভাই, বিসমিল্লাহর ফজিলত। لولا التسمية لهلك البرية. لولا التسمية لهلك البرية. যদি বিসমিল্লাহ শরীফ জমিনো থাকতো না, তাহলে তামাম জাহান জমিনো ধ্বংস অই যায়। لولا التسمية لهلك البرية. এই বিসমিল্লাহ শরীফর ফজিলত এবং বরকতর কারণে তামাম জাহান ধরিয়া রাখছে। জোরে বলো সুবহানাল্লাহ। আমার মা বইন অকল, আমার অনুরোধ অইলো, এই জমিনর মধ্যে বিসমিল্লাহ শরীফর আমল কররায়, ভালোভাবে করিয়া যাও। এই বিসমিল্লাহ পড়িয়া যদি আপনে খানি আরম্ভ করো, তোমার সামান্য খানি তনে আল্লায় অসংখ্য মানুষরে খাওয়াই দিবা। জোরে বলো সুবহানাল্লাহ। সামান্য খানি আর বিসমিল্লাহ কইয়া যদি লইয়া দেও, আর আমরা যারা খাবাত বইমু, এরাও বিসমিল্লাহ কইয়া বওয়া লাগবো। বিসমিল্লাহ তো আইছে বেটার কবির কথা। আর শঙ্করপুর খেয়ে ধরছে, ইনো ই হান্ডির ভাতে কামাইব। যে মানষে বিসমিল্লাহ কইব না, তার লগে শয়তানেও গিলে। কে গিলে? বেজার হয়। মাত দেখলেন মাতিয়ার এবারে নিয়মর ভিতরে মাতিয়ার। বিসমিল্লাহর এত ফজিলত। বউত বেটিন আছইন, বিসমিল্লাহর ধারেদি নাই। বেটাইন বন্দো তনে আইয়া ভাত খাওয়াত বইলা। দেখবা যে ভাতে শর্ট করছে। আন থইয়া আইছে বেটায় আগর আলো। আইয়া পাইছে লাল কদুর শাক দিয়া আর পুরা সেং দিয়া। এর বাদে কসমা লেবু, তার ফিরিয়া মাইক্রো কসমা দাগ, মরিচ মারছে কামড়, লগে আলু চাটনি পাইছে বেটার আর হুশ জাগাত নি? ওর সব হুশ থাইলে বাদে বগির বাজার নি। দম যাইতে অনো যাইতো। সেট ধরছে, যেমনি বেটিয়ে উকি দিয়া দেখছে যে পাতে হইতো না, ও দেখবা খালি বুঝদিন গাইড দেন। গাইড দেন না নি মাতো না? খারাপ কথা। বহুত বেটিন্তর আমল হইলে হুসনির গাইড দেবা। হুসনি চিন পাইছো না? উন্দাজা দেখা মারে বাস্তব। এখানে নাম হুসনি। এখানে নাম হইল হুসনি। আমি একদিন এক জায়গাত গেছি, আমার দাদা এক বাড়ি, আর একটা বন্ধু তো বেটাই না, আমি দুজনে বইছি। আমি তো সাইজ বালা লাগে, এখনো তো আমার সাইজ মোটামুটি। এটা বহুত আগর কথা কইয়ার, যে সময় দাড়ি মুসলিম থা আসলো। আস্তা দেখছি বেটিয়ে খালি কাপড় বানো গাইড দিয়ে দিল, তো তিন চারটা। আমি বললাম, "এটা কিতা করবো?" আমি কইলাম, "এটা আবার কিতা?" কইলাম, "বাবা, না।" তখন আমি বলছি যে, "বাবা, খবর লইয়া যাওয়া লাগবে।" ভালো লাগে, আজ খবর লইয়া যাইব। ওই সময় তো আমি মনে হয় পাতলা পাতলা বাস চলে। বুঝলেন? ওই যে আমি মাছ বানাই দিই। ও আজ কিতাব তো নেই। কিতাব তো নেই, আর তো বাড়িতে রওনা দিলে।